বৃহস্পতিবার রজনীতে 100 বার আমার নবীর দরুদ শরীফ তেলাওয়াত করবে, আল্লাহ ওই বন্দার 100 অভাব পূরণ করে দেবে। 100 অভাবের মধ্যে 30টা অভাব পূরণ করবে দুনিয়াতে, আর 70টা অভাব পূরণ করবে কবরে যাওয়ার পরে। আরো জোরে বলেন না সুবহানাল্লাহ। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে, আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে। আনন্দে উল্লাসে সারা, আনন্দে উল্লাসে সারা জগৎ ভরেছে। আজ ঈদ মিলাদুন্নবীর। আরো মহব্বত নিয়ে, আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে। পশু পাখি বৃক্ষলতা মানব আর দানব, পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রিসালত বলে করতেছে উৎসব। এই উৎসবে দোলায় দোলায়, এই উৎসবে দোলায় দোলায় মধুর বাতাসে। আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে, ঠিক কিনা? আমার নবী বলেন, উম্মত রে, যখন সময় পাবা, আমি নবী মোস্তফার দরুদ শরীফ পাঠ করবা। আর বৃহস্পতিবার রাতটা হলো নবীর উম্মতের দরুদ শরীফ পাঠ করার রাত। আরো জোরে হঅ না, আরো মহব্বত লই হঅ না। আঁর রসুলে আঁরারে বয়ান গরের, من صلى علي عند قبري سمعته। উম্মত, যারা মক্কা শরীফ আইস্যন, যারা মদিনা শরীফ আইস্যন, উম্মত, বাংলাদেশর উম্মত, পাকিস্তানর উম্মত, হিন্দুস্তানর উম্মত, লন্ডন ফ্রান্সর উম্মত, মিশরর উম্মত, সারা বিশ্বর জমিনর উম্মত, অনারা যেতে সাত সমুদ্র সাঁতার কাটিনে মদিনা শরীফ আইস্যন, মদিনা শরীফ যনর পরে আঁর রসুলর দরুদ শরীফ পড়িবিল্লাই, আঁর নবীর রওজা শরীফ চাইবিল্লাই, মসজিদে নববী শরীফত এক্কান দরজা বানাই রাইক্যে, দরজা ইয়ানর নাম অইয়্যে বাবুস সালাম। দেইক্কোনি, তারা ন মাতদ্দে, সুবহানাল্লাহ হঅ না। মদিনা শরীফ এক্কান মসজিদে নববীর এক্কান দরজা আছে, ইয়ানর নাম অইয়্যে বাবুস সালাম। লক্ষ লক্ষ উম্মত, আঁর রসুলর প্রেমিক উম্মত, ওই দরজা ইয়ান দিনে ঢুকে, ঢুকিয়েনে মহব্বত ভরি আদব লই, শ্রদ্ধা লই, প্রেম ভালোবাসা লই, নবীর প্রেমর আগুন লই বেক্কুনে দরুদ শরীফ পড়ে। আঁর রসুলে হঅদে উম্মত, যেতে বাংলাদেশত্তুন আইয়েনে, পাকিস্তানত্তুন আইয়েনে, হিন্দুস্তানত্তুন আইয়েনে, বিশ্বর জমিনর যে কোনো প্রান্তত্তুন মদিনা শরীফ আইয়েনে, যেত্তে আঁই রসুলর দরুদ শরীফ ফর আওয়াজ বাইর অর, উম্মত, আঁই মরা নবী ন, আঁই রওজা শরীফত বই বই অনর দরুদ পাকর আওয়াজ উনি। জিন্দা। পেয়ারা হাজিরিন, কিন্তু যারা মদিনা শরীফ আইন ন ফারন, মদিনা শরীফ যাইতো মনে হদ্দে, যাই ন ফারি। সোনার মদিনা যাইয়ুম কেনে, গুজরি গুজরি হাঁদির। দরুদ শরীফ ফরি ফরি হাঁদির। কিতাব ফরি ফরি হাঁদির। মদিনা শরীফ হত্তে দেইক্কুম, আঁর রসুলর দরবারত হত্তে যাইয়েনে সালাম দিয়ুম। আঁরা যাই ন ফারি। আঁর রসুলে হদ্দে, উম্মত, হতাশ ন অইয়ো। উম্মত, টেনশন ন গরিয়ো। দরুদ শরীফ ফরনর যেগিন জাগা আছে, মুস্তফার মাহফিল, মুস্তফার ঈদে মিলাদুন নবী, মুস্তফার মেরাজুন নবী, এভাবে মুস্তফার জিকির চলবে, এল্লে জাগাত বই বই আঁই রসুলরে মন খুলিরে সালাম দিবে, আঁই রসুলর দরুদ শরীফ ফরিবে, আঁই রসুল তোঁয়ারারে জানাই দের, মান সাল্লা আলাইয়া নাইয়ান, উম্মত, আইজ ন ফারো, আনোয়ারার জমিনত, কুচাইয়া গেরামত বই বই, সোনার মদিনার মিক্কে খিয়াল গরিনে, আঁই নবীর দরুদ শরীফ ফইত্তে লাইগ্গো। উম্মত, আমি সোনার মদিনাত্তুন তোঁয়ার দরুদ শরীফরে কবুল গরি লইলাম। আরো জোরে হঅ না। আঁর রসুলে দেহের না ন দেহের? আজিয়া বেক্কিন রেকর্ড অর না ন অর? এই কারণে ইবা দরুদ শরীফর রাত, বন্দা অলর তকদির ফরিবর্তন অনর রাত, আল্লাহত্তুন যিয়ান বন্দা চা ইয়ান ফুরন গরনর রাত। অতএব আঁর পেয়ারা রসুলে আঁরারে বয়ান দি, মান তাফাক্কারা সাআতিন খায়রুম মিনাল ইবাদাতি 60 সানা। উম্মত, সময়র ব্যস্ততার কারণে উম্মত রে, তেমন বেশি এবাদত গরি ন ফারো। উম্মত, ঠিক মতো নামাজ ফরি ন ফারো। উম্মত রে, রোজা রাই ন ফারো। উম্মত, কোরআন শরীফ তেলাওয়াত গরি ন ফারো। উম্মত, জিকির আজকার গরি ন ফারো। উম্মত, মুসলমানর মাইয়াফুয়া মরদফুয়া, আরে বেশি বেশি এবাদত গুজার গরি ন ফারো। আঁই রসুলে তারপর তোঁয়ারারে আঁই এক্কান মাসালা শিখাই দির। কি, মান তাফাক্কারা সাআতিন খায়রুম মিনাল ইবাদাতি 60 সানা। যেত্তে আঁই রসুলর মাহফিল চলিবো, মাহফিলত হক্কানি রব্বানি আলেম অল মাহফিলত আইয়েনে বইবো, ইতারা যেত্তে আলোচনা গরিবো, দিন ধর্মর হতা চলিবো, শরীয়তর হতা চলিবো, তরিকতর হতা চলিবো, মারফতর হতা চলিবো, হাকিকতর হতা চলিবো, ধর্মর হতা চলিবো, পেয়ারা নবী মুস্তফার শান আজমতর হতা চলিবো। উম্মত, ঘরত হুতাই হাই ঘুম ন যাইস। উম্মত রে, আমি দয়াল নবী মুস্তফা তোঁয়ারে আঁর মিলাদত আইবিল্লা দঅত দিলাম। উম্মত, যেত্তে উজু কালাম বানাই মুস্তফার মিলাদত আই 1 ঘন্টা বই থাইক্কন, লামকানর খোদা হদ্দুর খুশি অইয়্যে জানো না? আরে বইস্যন দে 1 ঘন্টা, আরে কিরামান কাতিবিন আমলনামাত লেইক্কে দে 60 বছরর নফল এবাদতর সওয়াব। আল্লাহু আকবার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপেতে জন, সে তো দোজাহানের ধনী, নবী মোর সোনার খনি, নবী নাম জপেতে জন, সেই তো দোজাহানের ধনী, এই নবী মোর পরশমণি। নবী মোর নূরে খোদা, তার তরে সকল পয়দাই, আদমের কলবেতে, আরে তার ওই নূরের রোশনী। এ নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন, সে তো দোজাহানের ধনী। নবী মোর পরশমণি। আল্লাহুম্মা। মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। পেয়ারা হাজরিন, এইল্লা এক্কান কঠিন মুহূর্তত ইমানরে তাজা রাইবিল্লাই আঁর রসুলর দরুদ শরীফ, আঁর রসুলর ঈদে মিলাদুন্নবীর মাহফিল, ইয়ান অইলদে সময়র দাবি, সময়র, হঅ না, সময়র দাবি। কিয়া? আজিয়া আঁর পেয়ারা রসুলর মাধ্যমে, পেয়ারা নবীর উসিলায় দুনিয়া দেইলাম, পেয়ারা নবীর উসিলায় নামাজ পাইলাম, পেয়ারা নবীর উসিলায় রোজা পাইলাম, পেয়ারা নবীর উসিলায় কোরআন পাইলাম। কোরআন আগে না নবী আগে? হঅ না, কোরআন আগে না নবী আগে? নবী আইস্যে দে, কোরআন ফাই দে, নবী ন আইলে তাহলে কোরআন হত্তুন আইস্তো? নবী তো সাহেবে কোরআন। সুবহানাল্লাহ। আরো জোরে হঅ না। আল্লায় কি হইয়্যে জানো না? লা উকসিমু বিহাযাল বালাদ ওয়া আনতা হিল্লুম বিহাযাল বালাদ। আল্লায় হঅদে, আল্লায় ডাক মারেদ্দে, ও আঁর বান্দা অল, তোঁয়ারারে এক্কান হতা জানাইর। ও বান্দা, বাংলাদেশ ইয়ান আঁই খোদার, পাকিস্তান ইয়ান আঁই খোদার, সমস্ত দুনিয়া ইয়ান আঁর খোদার, এগিন বানাইয়্যে দে খোদা। কিন্তু আল্লাহ হঅদে লা উকসিমু, আঁই খোদা কসম হাইলাম। সুবহানাল্লাহ ন হইবেন না? আঁই কি গইর্গি? কসম গইর্গি। বিহাযাল বালাদ, এই মক্কা শহরর কসম হাইলাম। আল্লাহত্তুন গম লাইগ্যে দে, মক্কা শহররে ভালা লাইগ্যে, মক্কা শহররে গম লাইগ্যে, মক্কা শহররে বেশি মহব্বত গরে, মক্কা শহররে বেশি ভালোবাসে। এ কারণে আল্লায় হঅদে, ও বান্দা, বাংলাদেশর শহরর কসম ন হাই, পাকিস্তানর করাচি শহরর কসম ন হাই, আমেরিকার ওয়াশিংটনর শহরর কসম ন হাই, ইংল্যান্ডর লন্ডন শহরর কসম ন হাই, এইভাবে ইরাকর বাগদাদ শহরর কসম ন হাই। আঁই খোদা এক্কান শহরর কসম হাইলাম, শহর ইয়ানর নাম অইয়্যে দে মক্কা শরীফ। এইল্লা বেজার কা লাগে সুবহানাল্লাহ হইতে? মহব্বত লই হঅ না। আরো মহব্বত লই হঅ না সুবহানাল্লাহ। তাইলে আল্লাহ হন শহরর কসম হাইয়্যে? এহন আল্লাহত্তুন ফুছন লন ফরিবো। ও নবীর উম্মত, আল্লাহত্তুন ফুছার লন ফরিবো। আল্লাহ, মক্কা শহরর কসম খাইলাম, দুনিয়াত এতাক্কিন দামি দামি শহর আছে, এতাক্কিন ইজ্জতমণ্ডিত শহর আছে, বেক্কিন ফেলাই মক্কা শহরর কসম খাইলেন। এন্ডে ফাআর ছাড়া কি আছে? যেত্তে কুরআন নাজিল অইয়্যে আঁর নবীর দরবারত, এত্তে তো মক্কার জমিনত এইল্যা বিশাল বিশাল বিল্ডিং ন আছিল, জমজম টাওয়ার ন আছিল, মক্কা টাওয়ার ন আছিল, দারুত তৌহিদ ন আছিল। এগিন তো অইয়্যে এদিন নে না। এত্তে তো চতুর্দিকে ফাআর আছিল দি। আল্লাহ, তনত্তুন কিল্লাই গম লাগিল? এইল্যা ফাআরি এলাকা ইয়ান অনত্তুন কেন গম লাগিল? আল্লাহ, এই মক্কা শহরর কসম খাইলেন, আঁর নবীর উম্মত অলরে বুঝাই দঅ। আরো জোরে হঅ না, সুবহানাল্লাহ। ফুছার লইবার অধিকার, আল্লাহত্তুন ফুছার লইবার অধিকার আঁরাত্তুন আছে। আঁরা আঁর নবীর সোয়াগ্গা উম্মত, এগুন নবীর দামি উম্মত। আরে আঁরা দামি উম্মত, ইমানর আগুন যারার অন্তরত আছে, যারার অন্তরত নবীর প্রেমর আগুন আছে, এগুন আল্লাহর দরবারত আঁর নবীর সোয়াগ্গা, এগুন আঁর নবীর সোয়াগ্গা উম্মত, এগুন আঁর নবীর দামি উম্মত। এগুনরে আল্লাহ হতাক্কিন মহব্বত গরে জানো না? আল্লাহ হতাক্কিন দয়া মায়া গরে জানো না আঁরারে? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস। আল্লায় হঅদে, আদম নবীর উম্মতরে আঁই খোদা দামি ন বানাই, মুসা নবীর উম্মতরে দামি ন বানাই, ইব্রাহিম নবীর উম্মতরে দামি ন বানাই, ঈসা নবীর উম্মতরে দামি ন বানাই। আঁই খোদা, খোদার কুদরতর দরবারত্তুন উগ্গা নবীর উম্মতরে আঁই খোদা শ্রেষ্ঠ ডিক্লার গইর্গি, দামি ডিক্লার গইর্গি, আসমান জমিনত্তুন দামি, এগুন অইলদে আখেরি নবীর উম্মত। জোরে হঅ না, সুবহানাল্লাহ। তাকবীর! আল্লাহু আকবার! নারে রিসালাত! ইয়া রাসূলুল্লাহ! নারে গাউসিয়া! ইয়া রাসূলুল্লাহ! শাহেনশাহে মদিনা! জিন্দাবাদ! এই কারণে নবীর উম্মত অল আল্লাহর হাছে প্রশ্ন গইল্যে, আল্লাহ, নবীর উম্মত হতা হইতে ডরার, হনে নবীর উম্মত অলর আল্লাহ হতা ন হর, কিন্তু সোনার মদিনাত ঘুম যাদ্দে, আরাম গরদ্দে দয়াল নবী মুস্তফার উম্মত অলে যেত্তে ডাক মাইরগি, আঁর খোদা হঅদে, আরে হতা ন হইতাম, যদি মুস্তফার উম্মত ন অইতে। আজিয়া তোঁয়ারার হোয়ালত চান তারা আছে, তোঁয়ারাত্তু চান হোয়াইল্যে, আঁই খোদা কুদরতর জবান খুলি, মন খুলি তোঁয়ারার লয় হতা হইয়ুম। কিয়া, তোঁয়ারা তো আমার হাবিবে মুস্তফার উম্মত। আরো জোরে হঅ না। আঁই তো হতার ভিতরে আইজ ন ঢুকি, ঢুইক্কুম দে না। অনরা আইবাল্লাই হতাগিন হন ফরেদ্দে। ঠিক ন? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ হাবিবানা শাফিআনা মাওলানা। میرے دل میں یاد محمد، میرے ہونٹوں پہ ذکر مدینہ، میرے سینے میں یاد محمد، میرے سینے میں یاد محمد، میرے ہونٹوں پہ ذکر مدینہ، میرے ہونٹوں پہ ذکر مدینہ۔ اللهم سيدنا مولانا وعلى آل سيدنا. تاجدار حرم کے کرم سے، تاجدار ہے رحم کی کرم سے یہ زندگی کا قرینہ، میرے ہونٹوں پہ ذکر مدینہ۔ اللہم سیدنا مولانا محمد وعلی آلہ سیدنا۔ আল্লাহত্তুন ফুছার লইয়ুম, মাবুদ, কাবা শরীফ আছে দে, অনে মক্কা শরীফর কসম হাইয়ো দে না? আল্লায় হদে, বন্দা ন বুঝিলা, কাবা শরীফ আছে দে কসম হাই দি ন। আবে জমজম আছে দে, জমজমর ফানি আছে দে, কসম হাই দি ন। মিজাবর রহমত আছে দে, কসম হাই দি ন। সফা মারওয়া ফাআর আছে দে, আঁই খোদা কসম গরি দি ন। আঁর খোদা হদে, আরাফাতর ময়দান আছে দে কসম গরি দে ন। জবলে রহমত আছে দে কসম গরি দে ন। ও খোদা, তইলে কিল্লাই এইল্লা ফাআরি এলাকা অনত্তুন গম লাগিল, অনত্তুন ভালা লাগিল? অনে এই মক্কা শহরর কসম কা হাইলেন? আঁর খোদা হদে, মক্কা শহরর মেডিরে আঁই খোদাত্তুন গম লাগে। মক্কা শহরর গাছপালা আঁই খোদাত্তুন গম লাগে। মক্কা শহরর পশু পাখিরে আঁই খোদাত্তুন গম লাগে। মক্কা শহরত যারা বসবাস গরে ইতারারে আঁই খোদাত্তুন ভালা লাগে। কিয়া? একমাত্র মক্কা শরীফত আমার দয়াল নবী মুস্তফা আইবো দে। আরো জোরে হঅ না। কাবা শরীফ আছে দে মক্কা দামি অইয়ে দে ন। মিনা মুজদালিফা আছে দে মক্কা দামি অইয়ে দে ন। সফা মারওয়া আছে দে মক্কা দামি অইয়ে দে ন। আরাফাতর ময়দান আছে দে মক্কা দামি অইয়ে দে ন। আল্লাহর হাছে মক্কা ইয়ান দামি অইয়ে দে, আমার দয়াল নবী মুস্তফা মক্কার জমিনত আইস্যে দে। আরো জোরে হঅ না। আদম আলাইহিস সালামর যুগত কিতাবর ভিতর লেখে দে, আদম নবীর যুগত যেন্ডে নামাজ ফরি ন ফাইত্তো, ইব্রাহিম নবীর যুগত যেন্ডে নামাজ ফরি ন ফাইত্তো, 2,24,000 নবী অলর যুগত যেন্ডে নামাজ ফরি ন ফাইত্তো। কিন্তু আমার দয়াল নবী মুস্তফা হায়াতুন নবী যেদিনে মা আমেনার কুলত, যেদিনে মা আমেনার কুলত আইস্যে আমার রাসূল, আল্লায় হদে, বন্ধুরে, এতদিন সারা দুনিয়া পাক ন আছিল, সারা দুনিয়া পাক ন আছিল। মুস্তফা, অনর নূরানি নবুয়তর কদম পাক মক্কার মেডিত লাগনর কারণে আঁই খোদা সারা দুনিয়ারে মসজিদ বানাই দিলাম, পাক বানাই দিলাম। নবী যেদিন্নেত্তুন আইস্যে, এদিন্নেত্তুন সারা দুনিয়া নবীর উম্মতর লাই মসজিদ, যেন্ডে মনে হঅ এন্ডে নামাজ আদায় গরি ফারে। আরো জোরে হঅ না। কিন্তু আঁর রসুল আইবার আগে যেন্ডে মনে হঅ এন্ডে নামাজ ফরি ন ফাইত্তো। ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, আঁর পেয়ারা নবী মুস্তফা আইস্যে, ইবা অইলদে ইসলাম ধর্মর মূল, ইবা অইলদে ইমানর মূল, ইবা অইলদে ইমানর ভিত্তি। ইবারে বাদ দিয়েনে নামাজ, রোজা, হজ, যাকাত, জিকির, আজকার, আল্লাহ বিল্লাহ এগিন হনো কামত আইস্তো ন। এগিন বেক্কিন বরবাদ। এগিন বেক্কিন কি হঅ না? তারা ন মাতর দে, এগিন বেক্কিন কি হঅ না? বরবাদ। আঁর রসুলরে আঁরা ন দেইলম, আঁর নবীরে আঁরাত্তুন মানন ফরিবো। নামাজ, ফরান যেভাবে ফরজ, নামাজ যেভাবে ফরজ, আঁর নবীরে মানন্নান উম্মতল্লাই নামাজর মতো ফরজ। নামাজর মতো কি? হঅ না, নামাজর মতো ফরজ। আঁর নবীর উসিলায় এগিন বেক্কিন আঁরা ফাই, যে নবীর উসিলায় আসমান জমিন লৌহ কলম চন্দ্র সূর্য বেক্কিন ফাইলাম। নবী ইবারে কেনে গাইল দিতো মনে হঅ? এগুন কি দুশমন না নবীর দুস্ত? এগুন দুশমন ন না? এগুন গুস্তাখে রসুল ন না? এগুন আঁর নবীর দুশমন ন না? আর যারা জানিয়নি বিশ্বাস গরি আঁর নবীর বিরুদ্ধে কথা হঅ, এগুন হনদিন মুসলমান অইত ন ফারে। এগুন হনদিন মুসলমান অইত ন ফারে। হঅ না, এগুন হনদিন মুসলমান অইত ন ফারে। আল্লায় কোরআন হাকিমর মাঝে কি হইয়্যে জানো না? يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا. ইয়া রাসূলুল্লাহ, আঁই খোদাত্তুন গম লাইগ্যে দে, দয়া লাইগ্যে দে, মায়া লাইগ্যে দে। নবীরে, আঁই অনরে দুনিয়ার জমিনত ফাটাই দি, দুনিয়ারে ফঅর গরিবিল্লাই। দুনিয়া ইয়ান তো আঁধার আছিল, ইয়ান তো আইয়ামে জাহেলিয়তর ঘোর অন্ধকার আছিল, মানুষর কলব মরা আছিল। দুনিয়ার মানুষ অলে চুরি ডাহাতি গরি সমস্ত দুনিয়ারে সুদ ঘুষ হাইয়েনে, হারাম হাইয়েনে, এইভাবে গিবত সমালোচনা গরি মানুষ আহাম কুহাম গরিয়েনে পুরা দুনিয়ারে বরবাদ গরি ফেলিয়ে। এ দুনিয়ারে ফঅর গরিবিল্লাই আল্লায় আঁর রসুলরে হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনরে দুনিয়ার জমিনত ফাটাই দি, إنا أرسلناك شاهدا, অনরে শাহেদ গরিনে দুনিয়ার জমিনত আঁই খোদার পক্ষত্তুন অনরে ফোঁছাই দি দি। আরো জোরে হঅ না। আঁর নবী শাহেদ হিসাবে আইস্যে। আল্লাহ আঁর রসুলরে দেখাই দেখাই আসমান এগিন বানাইয়ে দে আঁর নবীর উপস্থিতিতে, জমিন বানাইয়ে দে আঁর নবীর উপস্থিতিতে, বেহেস্ত বানাইয়ে দে আঁর নবীর উপস্থিতিতে। এইভাবে সমস্ত সৃষ্টি এগিন বেক্কিন বানাইয়ে দে আঁর নবীর উপস্থিতিতে। এই কারণে আল্লাহর পক্ষত্তুন নবী আইস্যে দে নবী শাহেদ। নবী যেভাবে মদিনা শরীফ আছে, ওইভাবে আমার দয়াল নবী আনোয়ারার কুসাইয়া এই মাহফিলর জমিনত অদদে আমার দয়াল নবী মুস্তফা আঁরার উয়ারে আছে। বিশ্বাস আছে না? বাজি অল, বিশ্বাস আছে না? আঁর রসুল এন্ডে আঁরার লয় আছে না নাই? চোখ নাই দে নু দেইদ্দে, চোখ নাই দে নু দেইদ্দি। দয়াল নবী মুস্তফা আঁরার লয় আছে। আঁর রসুল মদিনা শরীফ বই বই যেভাবে আঁর দয়াল নবী দেহের, মদিনা শরীফত্তুন আঁর নবী দেহের, অদদে আঁর রসুল আঁরারে অদদে দেহের। মহব্বত লই হঅ না। গম ন লাগদ্দে হইতে? মহব্বত লই ন হইবা না সুবহানাল্লাহ? গুনা ঝরি যকগই না। এগুন আঁর নবী এট্টেম্বু মাইন্যে দে আল্লাহর পক্ষত্তুন উম্মতর গুনা ঝরাইবিল্লাই। মাতুল দি বাইর গেলি জামাত তারা ফরি যাগই। ইয়ো সুবহানাল্লাহ হইলি বে মাতুল দি বাইর গনর মতন। গুনাহ বেক্কিন আস্তে আস্তে ঠাস ঠাস কি যাইবো গই দে? ঝরি যাইবো। যিয়ত বইস্যে ইয়ত্তুন খোদার আসমান ফইজ্জন্ত এতাক্কিন সওয়াব একবারে দি ফেলিবো। জোরে হন সুবহানাল্লাহ। اللهم صل على نبينا شفيعنا. اللهم صل على نبينا شفيعنا. ওয়াজ করনি নবীর প্রেমে, নবীর প্রেমে দিওয়ানা। 32 জন শহীদ করলেন, একটি মাত্র রাখলেন না। اللهم আঁর রসুল আইস্যি বন্দা অলর কলব ঠিক গরিবাল্লাই। আল্লার বন্দা অলর কি ঠিক গরিবাল্লাই? যার কলব ঠিক নাই, ইতার দুনিয়াদারি কিচ্ছু ঠিক নাই। দুনিয়াদারি কিচ্ছু কি নাই হঅ না? যার কলব ঠিক নাই, এগুন ফঅলত্তুন খারাপ। স্ক্রুপ ঢিল অই গিয়ে গই দে। আনোয়ারার রাস্তায় রাস্তায় খসর ফেলাইয়েনে আঁডদ্দে। ল্যান্ড অই গিয়ে দে হই ন ফারে। এইল্লা হতগুন ফঅল আছে না নাই? এই ফঅল এগুনত্তুন হগুন? যারার কলব ঠিক নাই। হঅ না, যারার কি ঠিক নাই? তারা ন মাতর দে, যারার কি ঠিক নাই? আল্লাহ বন্দা অলরে এক্কান কলব দিয়ে। ও নবীর যুবক উম্মত, আঁর নবীর উম্মতর ভিতর যারা বয়স্ক উম্মত, মাইয়াফুয়া অল, আল্লাহ এক্কান কলব দিয়ে। আঁরারে এক্কান কি দিয়ে দে? কলব। এত বড় বডি, মাথা দিয়ে, চোখ দিল, চেয়ারা দিয়ে, হাত দিয়ে, পা দিয়ে, এভাবে আল্লাহ এতাক্কিন অঙ্গ প্রত্যঙ্গ দিয়েনে এত সুন্দর গরি বানাইল দি। কুদরতওয়ালা খোদা, এত বড় ইঞ্জিনিয়ার, যিবা মানুষ বানানোর ইঞ্জিনিয়ার, এত সুন্দর গরি বানাই দে, বানাইনে মানুষ অলর বডির ভিতরে বাম দুদুর দুই আঙ্গুল নিচুদি আল্লাহ এক্কান ছোট্ট জিনিস বোয়াই দিয়ে, আল্লার কোরআনর ভাষায় ইয়ানরে হঅ দে কলব। তারা ন মাতর দে, ইয়ানরে কি হঅ দে? কলব। ইয়ান মানুষর বডির ভিতরে আছে, বাম দুদুর দুই আঙ্গুল নিচে, বাম দুদুর এক্কান কলব দিয়ে, ইয়ান যার ঠিক নাই, তে ফঅলত্তুন খারাপ। ফঅল অই যালি, হঅ দে ইবারে ফঅলখানাত ভর্তি গরো। হনখানাত? তারা ন মাতর দে, হনখানাত? আঁরার দেশর মাঝে এইল্লা ফঅলখানা আছে না? কিরে, আনোয়ারার মানুষ, ফঅলখানা আছে না? ফঅল অই যাইলে ফঅলখানাত লই যন ফরে। চট্টগ্রামত অক্সিজেনর ইন্দি এক্কান রৌফাবাদ এইল্লা ফঅলখানা আছে। মানুষ ফঅল অই যাইলে মা বাফে ফঅল ইবারে লই যাইনে এন্ডে ভর্তি গরে, ঠিক গরিবাল্লাই। স্ক্রু ঢিল অইয়ে দে ইবারে কি গরিবিল্লাই? ঠিক গরিবিল্লাই। এন্ডে ভর্তি গরে। যেগুন সিরিয়াস, শরাব মদ খাইলে ফঅল অই যাদে, ইয়াত্তুন আরো সাংঘাতিক ফঅল অই গিয়ে। এইল্লা মানুষ এগুনরে চিটাঙত ন, ঢাকা ন, এগুনরে ফাবনাত লই যাইয়েনে ফুরা বাংলাদেশর প্রধান ফঅলহানা ফাবনা এন্ডে ভর্তি গরন ফরে, ঠিক কিনা হঅ না? ইতারা এহন কি ফঅলহানা ন দেখে দে। এ হতাল্লাই ইতারাত্তুন কি লাগে দে? হ্যাঁ, ফঅলহানাত ফাবনা, ইয়ান হন্ডে হঅ না? ফাবনা। আর যেগুনর কলব নষ্ট অই গিয়ে গই, কলব কি দে? বরবাদ অই গিয়ে, কলব নষ্ট অই গিয়ে, ওই সমস্ত ফঅল এগুনরে রউফাবাদ লই গেলে ডাক্তর অলে হইবো দে, ইবারে এন্ডে ভর্তি গইত্তাম ন। এন্ডে ন, যেগুনর কলব ইয়ান বরবাদ অই গিয়ে, ফাবনাত লই যাইলে ইতারাত্তুন গেঁড়ি ধরিয়েনে বাইর গরি দিবো, ঠিক কিনা হঅ না? এ হতাল্লাই কলব নষ্ট অই গেলে দুনিয়ার ফঅলহানাত মাঝে ইবারে কি গইত্তো ন? এনে রোডে রোডে আনোরা তাঁরা দি ইবারে ফঅলহানাত ভর্তি গরিবো। কিন্তু এই যার ঘরে এই ইবলিসরে কিন্তু হন্ডে ইতে হনো মিক্কা হজম অইতো ন। তো খোদার দুশমন। কলব নষ্ট অই গিয়ে দে ইবা হার দুশমন হঅ না? খোদার দুশমন। কলব যেত্তে নষ্ট অই গিয়ে, বেকা চলে। তো ইবা হঅর, আঁডি আঁডি হঅর, হদ্দে নবী মেডি ন না? নাউজুবিল্লাহ ন হইবেন না? আরে, সুন্নি অলে মাহফিলত আইয়েনে বয়ান গরে দে হায়াতুন নবী, নাকি সুন্নি অলর মিলাদে পাকত আইয়ে লাডি দি গুতই গুতই হদ্দে, কিরে আঁই তো এন্ডে নবী আইস্যে দে ন দেইর, ইতের তো কলব বরবাদ অই গিয়ে, ইতে তো ওই শরাব হাইয়েনে ফঅল অইয়ে দে ইয়াত্তুন মারাত্মক, ঠিক কিনা হঅ না? তুই কেনে দেবি? আরে তুই কেনে দেবি? কিতাব ইবা ন ফরস না? ফয়ুজুল হারামাইন। উগ্গা কিতাব লেইক্কে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি, যিবার কিতাব ওয়াবি অলে ইতারার মাদ্রাসাত মাঝে ফরা, আঁরার জামিয়ার টাইটেল ক্লাসত যিবার কিতাব ফরায়, সরকারি মাদ্রাসাত ফরা, শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি বয়ান দের। হদ্দে আঁই মক্কা শরীফ গেই, মদিনা শরীফ গেই, মদিনা শরীফ ঢুকিবার উঁয়ারে উঁয়ারে দেখিলাম দে, আঁর নবী মরা নবী ন, আমার পিয়ারা নবী, হায়াতুন নবী, আঁর নবী রওজা শরীফত্তুন বাইর অই মদিনার রাস্তায় রাস্তায় আঁডা চলা গরে। উম্মত অলর লই হতা হঅর, আশেক উম্মত অলর লই। রওজা শরীফত্তুন যেত্তে মনে হঅ, এত্তে নবী রওজায়ে পাকত্তুন বাইর অই উম্মত অলর লই হতা হঅ। তাইলে ইতারার মুরব্বি অলে দলিল দিয়ে দে, নবী মুস্তফা উম্মত অলর উঁয়ারে আছে। ঠিক কিনা হঅ না? যারা নবী আইত ন ফারে বিলি হঅ, ইতারার কলব ইয়ান কি অই গিয়ে দে? হঅ না, ইয়ান কি অইয়ে? মোবাইল, মোবাইলর ভিতরে কলবর মতন এক্কান জিনিস আছে। হন্ডে আছে দে? তারা ন মাতর দে, হন্ডে আছে দে? এই মোবাইল ও হদুয়া দি কিন্ন দে? হুজুর, ইবা স্মার্টফোন, ইবা আইফোন, ইবা কিন্নি দে 1 লক্ষ টিঁয়া দি, আঁর ফোয়া আমেরিকাত্তুন কিনি এনে ইবা দেশত ফাটাইয়ে দে। আঁরার গেরাম ভরি এইল্লা উগ্গা মোবাইল হনিক্কার আতত নাই। খুব দামি মোবাইল। কিন্তু মোবাইল ইবা আইন্নে দে কিল্লাই? বাফে আমেরিকার লই কানেকশন লাগাই ফোয়ার লই হতা হইবেল্লাই, ঠিক কিনা হঅ না? হ্যালো, কি হইলে? হ্যালো, এত্ত হন্ডে? ফোয়া সৌদি আরব, আওয়াজ আই যার গই, ফোয়া লন্ডনত, আওয়াজ আই যার গই, ফোয়া হিন্দুস্তানত, আওয়াজ যাইয়ের, ফোয়া আমেরিকাত, আওয়াজ যাইয়ের। হতা আইয়ের দে, হদে এই মোবাইলর ভিতর এক্কান ছোড জিনিস আছে, ইয়ান যেত্তে মোবাইলর ভিতর দিয়া গেইয়্যি, এত্তত্তুন আইয়ের দে, এর আগে ন, এর আগে, হঅ না, এর আগে আইস্যে না। ইবা কিন্নে দে 1 লাখ টিঁয়া, ছোড জিনিস যিয়ান লাগাইয়্যে ইয়ান কিন্নে দে দেশত্তুন 50 টিঁয়া দি। তাইলে সময় সময় 10 টিঁয়া দিয়ো বেচে। ইয়ান লাগাইবার আগে 1 লাখ টিঁয়ার মোবাইল ইবার হনো দাম? হনো দাম? যিয়ান লাগাইয়্যে ইয়ানরে কি হঅ দে? ওমা, ইতারা ন মাতে দে, ইয়ানরে কি হঅ দে? ইয়া তো বুঝের দে দি ওয়াজ। সিম লাগাইয়্যে দে। সিম যেত্তে লাগাইয়্যে, হত হুজুর, সিম লাগাই, তারফরও তো হতা ন চলের। কিয়া গেরামত হবর লঅ, হদে আঁরো মোবাইলত তো কি নাই, কানেকশন নাই, নেটওয়ার্ক নাই। হদে কিয়া? হদে টাওয়ার লাগাই দে ইবা ভাঙ্গি গিয়ে দে তুনে। টাওয়ার ইবা সৌদি আরবর হবর ধরিবো, ইবা লন্ডনর হবর ধরিবো, ইবা আমেরিকার হবর ধরিবো, ইবা সারা দুনিয়ার হবর ধরিবো। ইবার কারণে মোবাইলত মাঝে নেটওয়ার্ক যেত্তে আইয়্যের, হ্যালো হইয়েনে হতাবার্তা হইয়ুন, অনর ফল্লা হইয়ুন, টাওয়ার যেত্তে ভাঙ্গি গিয়ে, নেটওয়ার্ক যেত্তে গিয়ে গই, সিম ইয়ান লাগাইলেও হনো হাম অইতো ন। আবার অনেক সময় দেখা যায়, মাঝে মাঝে মোবাইলর ভিতর সিম ইয়ান নষ্ট অই যায়, ইয়ান আবার নতুন গরি টিঁয়া দি তুলন ফরে। টিঁয়া দিয়েনে কি গরন ফরে? হঅ না, টিঁয়া দিয়েনে কি গরন ফরে? তদ্রূপ পেয়ারা হাজিরিন, বিজ্ঞানে আবিষ্কার গরি গেছে মোবাইল। তদ্রূপ আল্লাহ এক্কান বড়ি বানায়, এ বড়ির বাম দুধর দুই আঙ্গুল নিচে আল্লাহ এক্কান সিম বওয়াই দিয়ে, ইয়ানর নাম অইয়ে দে কলব। আরে এই কলব নেটওয়ার্ক পাইবেল্লাই আল্লাহ কুদরতর আতে উগ্গা নেটওয়ার্ক বওয়াইয়ে। ইমানদার অলর ইমানর নেটওয়ার্ক অইয়ে দে আমার সোনার মদিনার দয়াল নবী মুস্তাফার দরবার। এই কলবর লই যেত্তে সোনার মদিনার লই সম্পর্ক অই গিয়ে, সারা দুনিয়ার হবর বেক্কিন ইমানদারর কলবর ভিতর আই যা। আল্লাহ। সালাতুনিয়া। কষ্ট না হনো? শেষ গরি দিয়ুম না? সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, হাবিবিনা মুহাম্মাদিন, সাল্লি। خوف نقیب سراب تو، تو ہے عبد مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے، صلی علی۔ محمد حبیبنا محمد। অতএব যার কলব বরবাদ অই গিয়ে, ইতাত্তুন নামাজ গম লাইগতো ন, কোরআন ভালা লাইগতো ন, রমজানর রোজা ভালা লাইগতো ন। শিল্পপতি অনর পরও আল্লার ঘরত যাইয়েনে হজ গরিবার সুযোগ ইতাত্তুন ন। ইতা হদে হজত কিল্লা যন ফরের, নামাজ কিল্লা ফরন ফরের, ইতা মিলাদুন নবীর কিল্লা গরন ফরের, এগিন ইতাত্তুন গম ন লাগে। তাইলে বুঝা যাদ্দে ইতার কলবর ভিতরে সমস্যা অইয়ে, ইতার কলব নষ্ট অই গিয়ে। ঠিক কিনা হঅ না? আঁর রসুলে, বুখারী শরীফর ভিতরে উগ্গা হাদিসে পাক আইস্যে। ইমাম বুখারী ইবা হদে, ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله إلا وهي القلب. সুবহানাল্লাহ। আঁই হইদ্দে আঁর হুজুরে বুঝাই দের, মুরব্বি তো, ইমানর নেটওয়ার্ক আছে দে, বুঝুন ফরিবো। ওগুনত্তুন তো, যার গলত্তুন তো নাই। তাইলে আঁর নবীরে কাউবয় হইতো না। নাউজুবিল্লাহ হঅ না। আঁর নবীরে রাখাল হইতো না। আজিয়া হদ্দে কিল্লাই স্ক্রুপ ঢিল অই গিয়ে দে, এইল্লে মুফাসসির অলরে ফাবনার ফলখানাত ভর্তি গইত্তো ন, ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, আঁর রসুলে হদে, মানুষ ওষুধ হাদে, শরীর ঠিক রাইবিল্লাই, হানা ফিনা ঠিক মতো হাদে, বডি তাজা গরিবিল্লাই। কিন্তু হানা হাই বডি তাজা অইবো দে, ওষুধ হাই বডি সুস্থ অইবো, কিন্তু কলব, ওষুধ হাইলে কলব সুস্থ অইতো ন। যার কলব সুস্থ নাই, ইতার সমস্ত বডি অসুস্থ। ইতার সমস্ত বডি কি? যার কলব ঠিক আছে, ইতার সমস্ত শরীর কি আছে? শুধু মোটা তাজা, বুঁয়া বুঁয়া, গদ্দানা মোডা অইলে ইবারে কি হঅ দে ন? হ্যাঁ? বডি বিল্ডার ইবি। এইল্লে হতগুন আছে না, উয়া বোলা? বাফে গিয়ে দে নামাজত, মাঝিয়ে ফুয়া বেক্কুনে চ্যানেলত মাঝি চাদ্দে, হিন্দুস্তানর 3600 চ্যানেল। 3600 কি? নাদার আলী খান, আঁরার চিটাঙর বউত বড় সাব, আঁত্তুন আজান গম ন লয়, আঁত্তুন কি ভালা ন লয়? আজান ভালা ন লয়, ইতার ঘরর ডাক দি মসজিদ দে, মসজিদত আজান চলের দে, সাউন্ড বক্স দি আজান দঅ, মাইকত দি ন ফারিবে, কিয়া? আজান গম ন লাগদে। নাউজুবিল্লাহ হঅ না। অথচ আঁর রসুল সরকারে কায়নাত, পেয়ারা রসুল মক্কা বিজয় গরের, মদিনা বিজয় গরের, আঁর নবী সিরিয়া বিজয় গরের, মিশর বিজয় গরের, স্পেন বিজয় গরের, আঁর রসুল ইয়ামান বিজয় গরের। বিজয় গরনর উয়ারে আঁর নবী রাজপথত সাহাবায়ে কেরাম অলরে থিয়াই গরাই বিজয়ের আজান দিয়াইয়ে। আরো জোরে হঅ না। আগুন লাইলে আজান দঅ। আগুন লাইলে কি দঅ? তারা ন মাতর দে, আগুন লাইলে কি দঅ? এ ভাই, আমার তো রাতিয়া ঘুটঘুটে আঁধারত যদি ডর লাগে, তাইলে আজান দঅ। জিনে ভূতে ধইল্লে আজান দঅ, ভূমিকম্প চইল্লে আজান দঅ, করোনার মতো মহামারী আইলে আজান দঅ, ঘরত মাঝে নতুন সূর্য আইলে, চান আইলে, ফুয়াছা অইলে আজান দঅ, এমনকি কবরর ফারত দিতো মনে হইলে এন্ডেও দঅ, আজান দন্নান আমার দয়াল নবী মুস্তফার সুন্নত। আরো জোরে হঅ না। বেক্কুন ওয়াজ উইনতে উইনতে দাড়ি ফাকি গিয়ে গই। আজিয়া যদি হই দে, ওয়াজ আর লাইগতো ন, শুধু বেক্কুনে থিয়াই থিয়াই উগ্গা গাছ আনি দিবা দে। এত্তে এগুনত্তু 144 ডিগ্রির গাছ ধরে উঠিবো। অনরার হতা কি হইয়ুম, যুবক যুবক ভাই অল ফিছদি বই থাইক্কে দে এগুন। উগ্গা গাছ আনি দিত ন জানে। ন শিকে দে। কিন্তু শেফালি কুসুর গান গাইতে অইলে গিটার দি নেই, তা আরা দিন গাইত ফারিবো। ইয়ান ইতাত্তুন গম লাইগ্যে শিখতে, কিন্তু আজান শিখতে ইতাত্তুন ভালা ন লা। অনরাত্তুন হষ্ট অর নে হনো? আরো জোরে হঅ না। আঁর রসুল এক্কান হতা হইয়্যে, এ যুবক, ইন্নাল জান্নাতা তাশতাকু আলা খামসাতি নাফারিন। আল্লাহ আষ্টুয়ান বেহেস্ত বানাই দে, আষ্টুয়ান জান্নাত এগিন ফাঁচ প্রকারর মানুষ অলল্লাই 24 ঘন্টা আল্লাহর হাছে ফরিয়াদ গরের। আল্লাহ, ফাঁচ শ্রেণীর মানুষ অলরে আঁরার হাছে অনরা, অনে আঁরারে দিবে, ইতারা বেহেস্ত যেন ফায়। ফাঁচ প্রকারর মানুষ অলল্লাই 24 ঘন্টা বেহেস্ত আল্লাহর হাছে হাঁদে। আরো জোরে হঅ না। বেহেস্ত লাইবো না? হঅ না, বেহেস্ত লাইবো না? আঁর রসুলে হঅ দে, হে মাইয়াফুয়া মরদফুয়া, যুবক আবাল বৃদ্ধ বনিতা, আঁই রসুল তোঁয়ারারে জানাইর, যদি বেহেস্ত তোঁয়ারাত্তুন লাগে, তালিয়াল কোরআন। ফজরর নামাজত ঘুমত্তুন উডি উজু কালাম বানাইনে, আল্লাহর কোরআন হইল্লা বাঁধিলাই, আল্লাহর কোরআন খুলিনে মন লাগাইনে, ওয়ারাত্তিলিল কোরআনা তারতিলা। আরে শুদ্ধিরে আল্লাহর কোরআন তেলাওয়াত গরিবে, যে ব্যক্তি সব সময় আল্লাহর কোরআন তেলাওয়াত গরে, আষ্টুয়ান বেহেস্ত 24 ঘন্টা বন্দা ইবেল্লাই হাঁদে। আরো জোরে হঅ না। কোরআন ফরিত জানো নি? কোরআন ইবা ফরিত জানন ফরিবো কি না? হঅ না, ফরিত জানন ফরিবো কি না? কোরআনর মাস আইয়ের, রমজান শরীফ আইয়ের। বউত কিয়াত্তুন রমজান আইলে গ্যাস্ট্রিক বাড়ি যা। গ্যাস্ট্রিক কি? হঅ না, গ্যাস্ট্রিক কি অ দে? কিরে রোজা কা ন রাখস? হদ্দে হুজুর গ্যাস্ট্রিক, আলসার। 11 মাস ইতে উদর ফুর্তি গরিনে হুঁতাই খাইয়ে দে, এত্তে গ্যাস্ট্রিক ন আছিল। ওই রোজা রাইবার ডরে রোজা আইস্যের হদ্দে কি দে, আলসার অইয়ে দে। ঠিক কি না হঅ না? রোজায় diabetes, gastric, ulcer, এগিনত্তুন মানুষ অলরে এই রমজানর 30 রোজা মুক্ত গরে দে না। ইয়া হিন্দু হোটেল নাম দি দিনে, হাদ্দে বেক্কুন মুসলমানর ফোয়া অলে কিন্তু সাইনবোর্ড দি দি হিন্দু, হিন্দু হোটেল। এই 30 রোজা রাহিবে এবং আল্লাহর কালামুল্লাহ শরীফ তেলাওয়াত গরিবে। আরেক্কান অইয়ে দে, ওয়া হাফিজুল লিসান। বন্দা অল, আঁর পিয়ারা নবী মুস্তফা বয়ান দের, উম্মত জবান ঠিক রাইবে, উম্মত জবান ঠিক রাইবে, মিছা হতা ন হইবে, খবরদার, খবরদার, মিছা হতা ন হইবে। কুদরতর কেঁচি দিনে আল্লাহ জবান হাডি ফেলিবো, যেভাবে মাছরত্তুন হাডি ফেলিয়ে। মাছরত্তুন জিব্বা আছে না? তারা ন মাতর দে, মাছরত্তুন জিব্বা আছে না? মাছ খাইতে লাইগ্যো দে, বোয়াল মাছ, রুই মাছ, কাতাল মাছ, কই মাছ খাইতে লাইগ্যো দে, জিব্বা আছে না? জিব্বা ইয়ান আছে না নাই? কিরে নাই কা? হদ্দে আছিল, আল্লাহ কুদরতর কেঁচি দিনে হাডিনে লই ফেলিয়ে দে। কেঁচি দি কি গরি দে? জবান ঠিক ন রাখে দে, জবান কি ন রাখে দে? এ মাছরে শাস্তি দিনে দুনিয়ার বন্দা অলরে শিক্ষা দি দে, খবরদার, কেঁচি ইয়ান এখনো আছে, ইয়ান দিনে জবান ইয়ান হাডি ফেলাইবো। আঁর জবান ঠিক রাইকতের গো। আঁর রসুল হদ্দে আস্তান বেহেস্ত তোঁয়ার লাই 24 ঘন্টা হাঁদের। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে হঅ না। আঁর পেয়ারা নবী মুস্তফা হদ্দে, ও মুখুজ্জে লুরুয়ান, হে আল্লাহর বান্দা অল, সামনে রমজান আইয়ের, বউত মানুষ অলত্তুন মুসলমানর ঘরত হঅসসুন না রে। নামাজ ফরিবার নামাজর হন নাই। তোঁয়ারা যারা ফইসাওয়ালা, তোঁয়ারাত্তুন যারাত্তুন সম্বল আছে, তারা ইতারা যেন রমজানর রোজা রাইকতারে, নামাজ ফরিত্তারে, এক্কান এক্কান তারারে হঅর কিনি দঅ, ইতারারে এক্কান এক্কান নামাজর শাড়ি কিনি দঅ, যাতে পাক পবিত্র অইয়েনে আল্লাহরে ডাকিত্তারে। শুধু রমজান শরীফ ন, সতত ডাকন্নান ফরজ। অতএব যারাত্তুন হঅরচুর নাই, বস্ত্রহীন, ইতারারে হঅরচুর কিনি দঅ, কিনি দিলি এন খুশি অদে, আস্তান বেহেস্ত ইতারা 24 ঘন্টা আল্লাহর দরবারত বন্দা ইবার লাই ফরিয়াদ গরে, আল্লাহ, বন্দা ইবা যেন আঁরা আস্তান জান্নাতর যেন ভোগ গরিত ফারে। ওয়া মুতইমুল জিআন। এতিম অলরে হানা হাবা, মিসকিন অলরে হানা হাবা। অনাথ যারা গরিব মিসকিন এতিম আছে, সামনে রমজান আইয়ের, দুমুঠো ভাত হাই সেহরি হাইয়েনে 30 রোজা রাইত ফরিবান, ইতারারে ইফতারির ব্যবস্থা গরি দঅ, সেহরির ব্যবস্থা গরি দঅ। আঁর নবী হদ্দে, ইয়ান সবচাইতে বড় এক্কান দামি হাম, হাম ইয়ান যে উম্মত গরিত ফারিগে, আঁর রসুল হদ্দে ইবার লাই আস্তান বেহেস্তর দরজা খোলা। ওয়া মান সাল্লা আলা হাবিবির রহমান। আঁর পেয়ারা নবী মুস্তফা হদ্দে, ওই উম্মতর লাই আল্লাহ আস্তান বেহেস্তর দরজা খোলা রাইক্কে, যে উম্মত মন দি, দিল দি, মহব্বত দি আমি নবী মুস্তফার দরুদ শরীফ তেলাওয়াত গরে। আরো জোরে হঅ না। সালাতুন ইয়া কিয়ামত নফল কে মেরাজ ও আম্বিয়া ও আউলিয়া মুহতাজ বো সালাতুন ইয়া। আরেক্কান হতা হইর, ওয়া, হষ্ট ন হনো? আল্লায় হদ্দে, আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীনা। আঁর রসুলে লক্ষ সাহাবা একরাম লইয়েনে মদিনা শরীফত্তুন আঁর নবী মক্কা শরীফ আইস্যে। কিল্লাই আইস্যন দে ইয়া রাসূলুল্লাহ? আঁই রসুল আইস্যি দি, মক্কা শরীফত আইস্যি দি হজ গরিবেল্লাই। বিদায় হজ, আঁর নবীর জীবনর শেষ হজ। আঁর রসুল সাহাবা একরাম লইয়েনে আদায় গরের জিলহজর 9 তারিখ। সমস্ত হাজি অলত্তুন যারা এহরাম বান্দি, যারা এহরামর হঅর ফরগে, হজর নিয়ত গরগে, ইতারাত্তুন 9 জিলহজ আরাফাতর ময়দানত যন ফরিবো। সমস্ত সাহাবা একরাম অল ইতারা বেক্কুনে আরাফাতর মাঠত গিয়ে, আরাফাতর মাঠত যাইয়েনে বেক্কুনে ঠাডা বা লইদুন নিচে আরাফাতর মাঠত বইস্যি। আমার দয়াল নবী মুস্তফা, উগ্গা ফাআর আছে আরাফাতত, ইবার নাম অইয়্যে দে জবলে রহমত। ইবার নাম কি? জবলে, জোরে হঅ না, ইবার নাম কি? জবলে রহমত। আঁর রসুল জবলে রহমতত থিয়াইয়েনে আঁর নবী উগ্গা খুতবা দের, আমার দয়াল নবী মুস্তফা দিক নির্দেশনা দের। এদিন্নে যারা আছিল ইতারাল্লাই, কিয়ামত পর্যন্ত যেদুন নবীর উম্মত আইবো বেক্কুনল্লাই। আঁর রসুলে যেত্তে খুতবা শরীফ পাঠ গরের, আরে খোদার আরশ ভূমিকম্পর মতন নড়াচড়া গরের, আল্লাহ এন ভাবে খুশি অইয়্যে দে। জিবরিল আমিনরে ডাক দিয়ে, হে জিবরিল, আঁই খোদার পক্ষত্তুন উগ্গা কালামুল্লাহ শরীফর আয়াতে পাক লই আইস্যো। জিবরিল আমিন দুঁরি দুঁরি সাঁ সাঁ জবলে রহমতত আইস্যে, আঁর দয়াল নবী মুস্তফারে সালাম দিয়ে, সালাম দিয়েনে আল্লাহর কুদরতর এম্বেলাফ ইবে আমার দয়াল নবী মুস্তফার নবুয়তর হাত মোবারকত দিয়ে, আঁর নবী খুলি চাদ্দে লেখা আছে আল-ইয়াউমা, আজিয়ে শুক্রবার, আজিয়ে জিলহজর 9 তারিখ, শুধু ন, ন, জিলহজর 9 তারিখ ন, আজিয়ে আরফাতর দিন ন, আজিয়ে ইমানদার অলল্লাই ঈদর দিন, ইমানদার অলল্লাই আনন্দর দিন, ইমানদার অলল্লাই খুশির দিন। কিয়া? আজিয়ে শুক্রবার, ইয়ান তো গরিব উম্মত অলল্লাই হজর দিন, ঠিক কিনা হঅ না? আরো জোরে হঅ না। পাক সাফ অই গোসল কালাম গরি খুশবু লাগাই, আরে বেক্কুনে খুশবু লাগাইয়েনে দোয়ান দান বেক্কিন বন্ধ গরি, যেত্তে আজান দিবো শুক্রবার, আরে মুরব্বি অল, যুবক ভাই অল বই ন থাইবে, বেক্কুনে তাড়াতাড়ি যাইয়েনে প্রথম কাতারর মধ্যে যাইয়েনে বই থাইবে। আঁর রসুলে হঅদে, শুক্রবার যে সমস্ত উম্মত শুক্রবার প্রথম কাতারত যাইয়েনে বইস্যি, উম্মত, আঁই নবী জবান খুলি হই দিলাম দে, শ শত, এক ন, দুয়া ন, তিন ন, 100 ন, 200 ন, 600 উট কুরবানি গইল্যে শিল্পপতি যেতাক্কিন 600 উট কুরবানি গরি সওয়াব পাইয়ে, শুক্রবার বেক্কুনর আগে আগে প্রথম কাতারত যাই বই থাকি দে, ইবারে এতাক্কিন সওয়াব দান গরিগি। ইবারে এতাক্কিন সওয়াব খোদায় কি গরিগি? দান গরিগি। হঅ না, এতাক্কিন সওয়াব কি গরিগি দে? দান গরিগি। ইয়ান গরিব অলল্লাই হজর দিন, গরিব অলল্লাই ঈদর দিন, ইয়ান কি হঅ না শুক্রবার। কিন্তু আরফাতর ময়দানর দিন আঁর নবী যেদিন্নে গেইয়ে, এদিন্নে আছিল দি, হঅ না কি বার? আল-ইয়াউমা আকমালতু লাকুম দীনাকুম। ইয়া রাসূলুল্লাহ, আঁই খোদা অনর ধর্মরে পরিপূর্ণ গরি দিলাম, অনর ধর্মরে আঁই খোদা, অনর ধর্মরে আঁই খোদা পরিপূর্ণ গরি দিলাম। আজ অনর ধর্মরে দৌলত দিয়েনে, বরকত দিয়েনে, রহমত দিয়েনে, রিজিক দিয়েনে, উম্মত অলল্লাই যা লাগে বেক্কিন দিয়েনে, অনর ধর্মরে কমপ্লিট গরি দিলাম। ধর্মর ভিতরে আর অপূর্ণতা নাই। ইয়া রাসূলুল্লাহ, আকাশে বাতাসে খোদার সমস্ত সৃষ্টি আজিয়ে নুরুন নবীর ধর্মর বটা উরের, আজিয়ে সমস্ত আসমান জমিন ফঅর অই গেইয়ে, নবীর ধর্ম আলোকিত অই গেইয়ে। আরো নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। পেয়ারা হাজিরিন, ওয়া রাদিতু লাকুমুল ইসলামা দীনা। আঁর খোদা হঅদে নবীরে, অনর পক্ষত্তুন ধর্মরে আঁই খোদা কবুল গরি লইলাম। সাহাবায়ে কেরাম অল আনন্দর বটা উরের, সাহাবায়ে কেরাম অল আনন্দর পতাকা উরের। কিন্তু সিদ্দিক আকবর আঁর নবীর সাহাবী গরাই গরাই কান্দের। আরাফাতর মাঠত বাদি গুজরি গুজরি কান্দের। ফারুক আজম হঅদে, সিদ্দিক, আজিয়া ঈদর দিন ন না, আনন্দর দিন ন না, আরাফাতর দিন ন না? সিদ্দিক কান্দি গেলে গো, তখন সিদ্দিক আকবর আরো বেশি বেশি কান্দের। ও ফারুক আজম, ওসমান গনি, মাওলা আলী, সত্যি সত্যি যদি এই আয়াত কারিমা আঁর নবীর দরবারত নাজিল অইলে, তাইলে জানি রাখো, আগামী বছরত্তুন আঁরা এতিম অই যাইয়ুম, আঁর নবী সোনার মদিনার রওজা শরীফত ঘুম যাইবো। পেয়ারা হাজিরিন, আঁর পেয়ারা নবী মুস্তাফা হতা ইয়ান হই গিয়ে, ইয়া আইয়ুহান নাস, ইন্নী তারাকতু ফীকুম আমরাইন, মা ইন আখাযতুম বিহি লান তাদিল্লু মা তামাসসাকতুম বিহিমা। উম্মত, আঁই রসুল যাইয়ুম গই, উম্মত রে খবরদার, তোঁয়ারারে দুইয়ান নিয়ামত দি যাই। এগিন তাবিজ বানাইনে কলবর ভিতর ঢুকাই লাইবে, যাতে দুশমনে রসুল অলে তোঁয়ারারে ধ্বংস গরি ন ফারে, পথভ্রষ্ট গরি ন ফারে, ইমান হারা গরি ন ফারে। তোঁয়ারার দুয়া এটম বোম দি যায়, উগ্গা অইলদে 30 পারা কোরআন, আর উগ্গা অইলদে আমি নবী মুস্তফার হাদিস শরীফ। আরো জোরে হঅ না। হজ যেত্তে শেষ অইয়ে, হজ যেত্তে শেষ অইয়ে, আমার দয়াল নবী মুস্তফা সাহাবী অলরে হদ্দে, চলো মদিনা শরীফ যাইগি। আঁর নবীর বাড়িত মদিনা শরীফ সাহাবায়ে কেরাম অল লইনে যারগই। যাইতে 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 মক্কা মদিনার মাঝখানে গিয়ে, যঅনর পরে আঁর নবী হদ্দে, ও সিদ্দিক, ফারুক আজম, ওসমান গনি, মৌলা আলী, তোঁয়ারা বেক্কুনে থামো, এক্কানা যাত্রা বিরতি দঅ। আজিয়ে ইয়ত কিছুক্ষণ আঁই নবী মুস্তফা তোঁয়ারারে লইনে বিশ্রাম গরিগুম। সুবহানাল্লাহ হঅ না। জাগা ইয়ানর নাম অইলদে গাদিরে হুম। ইয়ানর নাম কি? গাদিরে। তারা মাতদ্দে, ইয়ানর নাম কি? গাদিরে হুম। সালাতুন ইয়া ইয়ানর নাম কি? গদিরে হুম। ইয়ানরে গদিরে হুম কা হঅ? গদিরে হুম হঅদে, যিয়ানর মাঝে আঁর নবী সাহাবী অল লই এক্কানা বিশ্রাম গরিগি। জাগা ইয়ানর মাঝে উগ্গা গুরা কুয়ো আছে, উগ্গা কি আছে দে? ছোড কুয়ো। এই আরবি ভাষাত ছোড কুয়োরে গদির হঅ। এন্দে শীতকালে যেত্তে শীত পড়ে, যিয়ত ফানি থাকে, ইয়ত মাঝে কুয়াশা ধরে, ধরে না ন ধরে? এই গদির ইবাত মাঝে হুম, ইবাত গদিরে হুম, জাগা ইয়ানত মাঝে কিছু কিছু কুয়াশায় ঢাকি যা। এই কারণে জাগা ইয়ানর নাম দিয়ে দে গদিরে হুম। আঁর রসুলে ইয়ত সাহাবী অলরে লইনে বইস্যি, বইনর পরে আঁর রসুলে হদ্দে, ও সিদ্দিক, আঁই নবীর সামনে আইয়ো, ফারুক আজম, আঁই রসুলর সামনে আইয়ো, ওসমান গনি, আঁই রসুলর সামনে আইয়ো, মৌলা আলী, আঁই রসুলর সামনে আইয়ো। আঁর নবীর সাহাবী, عن براء بن عازب أن رسول الله صلى الله عليه وسلم لما نزل بغدير خم, আঁর রসুলে যেত্তে গদিরে হুম জাগাত আঁর নবী বিশ্রাম গরের, আরাম গরের, আঁর পেয়ারা নবী أخذ بيد علي, আঁর রসুল সাহাবী অলর ভিতরে শেরে খোদা মৌলা আলীর হাত মোবারকরে আঁর নবী এইল্লে বগল মোবারকান নিছে, এইল্লে গরিনে আঁর রসুলে ধরগি, ও মৌলা আলী, ও সিদ্দিক, ও উসমান, ও আলী, ও তালহা, ও জুবাইর, ألستم تعلمون، ألستم تعلمون إن أولى بالمؤمنين من أنفسهم। তোঁয়ারা কি ন জানো না? তোঁয়ারা কি ন জানো না? বাংলাদেশত আঁর উম্মত আছে দে, হিন্দুস্তানত আঁর উম্মত আছে দে, পাকিস্তানত আঁর উম্মত আছে দে, সারা দুনিয়াত আঁর উম্মত আছে দে। আজিয়া গদিরে হুম জাগাত আঁই যেন সাহাবী অলর চোখর সামনে আছি, আঁই নবী উম্মত অলর জানর চাইতে বেশি হাছে আছি দে ন না? শুধু এন্ডে ন, বাংলাদেশর উম্মত অল যেন্ডে আছে, আঁই নবী ইতারার লই এন্ডে আছি। এন্ডে যেন আছি, হুজুর ন না? এন্ডে যেন আছে, এন্ডো আছি, এন্ডো। হদ্দে ইয়ান তোঁয়ারা ন জানো না? قالوا بلى، قالوا بلى। এহন সাহাবী অলে বেক্কুনে, সাহাবী অলে চিল্লাই উইট্টে, সাহাবী অলে নারায় দি উইট্টে, আল্লাহু আকবার, নারায়ে রিসালত হইনে, ইয়া রাসূলুল্লাহ হইনে, ফাল মারি উইট্টে। আরে, ও দুনিয়ার মানুষ, আঁর নবীর নারায়ে রিসালতর স্লোগানরে ফালতু স্লোগান হদ্দে, ইতে কেনে মুসলমান অইবো? ইতে তো দুশমনে রসুল। আরে ফালতু স্লোগান ন, ইবা তো সাহাবায়ে কেরামর স্লোগান, ইবা তো বুজুর্গানে দ্বীনর স্লোগান, ইবা তো সমস্ত মুমিন অলর স্লোগান, ইবা তো জান্নাতি অলর স্লোগান, ইবা তো ফেরেশতা অলর স্লোগান। নারায়ে রিসালত, ইয়ান ফালতু ন, ইয়ান ইমানদার অলর লাই এবাদত। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ইয়ান ওদের এবাদত ন? এই তো ফালতু হইল দি। তো গুরা বেয়াদব ন না? তোরা ন মাতো, তো গুরা বেয়াদব ন না? আঁর নবীর শান মানত আঘাত হানিল দে। কলব কি অই গিয়ে দে? কি অই গিয়ে দে? তো যে ফঅলর লগে, ফঅলত্তুন ধর্ম নাই, ফঅলত্তুন শরীয়ত নাই, ইতার লগে হনো হাজ কামও নাই, ইতা রিজেক্টেড। ইতা কি? কিন্তু ইতে ফঅলত্তুন খারাপ। খারাপ মানে কি? আঁর খোদায় হঅদে, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরাহ ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা। ইতার কলব নষ্ট অই গিয়ে, ইতা আল্লাহ এবং রসুলরে হষ্ট দিয়ে, আল্লায় হষ্ট ফাইয়ে, রসুলে হষ্ট ফাইয়ে, দুনিয়াত ইতারে লানত, কবরত লানত, কিয়ামতর ময়দানত ইতার লগে হনো সম্পর্ক, হনো সম্পর্ক। ইতার লগে আতাত গরিত ফারিবা না, লিয়াফুজা গরিত ফারিবা না, সম্পর্ক গরিত ফারিবা না। যেন্নে খোদায় মানা গরি দিয়ে, ভিতরে ভিতরে তলে তলে আতকিলি গইত্তে লাইগ্যে দে। হষ্ট, হষ্ট, হষ্ট লার ফন্না। এগুনল্লা আঁরার লগে হনো সম্পর্ক? আজিয়ার মাহফিল গরা গিয়ে দে ইয়ানল্লাই। ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, ক্বালু বালা। সাহাবী অলে হঅদে, ইয়া রাসূলুল্লাহ, হাঁ। ক্বালা, আলাস্তুম তা'লামুনা আন্নী আওলা বিকুল্লি মুমিনিন মিন নাফসিহি। ইয়া রাসূলুল্লাহ, সমস্ত পৃথিবীর যেদুন ইমানদার অল আছে, ইমানদার অলর জানর চেয়ে অনে ইমানদার অলল্লাই হাছে। এ কারণে আঁরা নামাজত যেত্তে আত্তাহিয়া ফইরগুম, আসসালামু আলাইকা ইয়া আইয়ুহান নাবিয়্যু যেত্তে হইয়ুম, এত্তে আঁরা এক্কান গরিনে মন দিল লাগাই মদিনা উজু দিলরে ঝুকাই দি আঁর পেয়ারা নবী মুস্তফারে স্মরণ গরিগুম, ঠিক কিনা হঅ না? ইয়ান নামাজত স্মরণ গইল্লে নামাজ অইবো দে। ইয়ান স্মরণ গরন, গরু গাধার খেয়ালত্তুন নিকৃষ্ট অইয়ে দে। ইতা তো দুশমনে রসুল। আশেক অলে স্মরণ গরে দে নামাজ আদায় অইবল্লাই। এই কারণে আলা হযরতে হঅদে নামাজর ভিতর খেয়ালে মুস্তফা, ইয়ান নামাজর ভিতর মুস্তফারে স্মরণ গরনর নাম অইয়ে দে নামাজ। নামাজত আঁর রসুলরে স্মরণ গইল্লে নামাজ ইয়ান আদায় অইবো দে। ঠিক কিনা হঅ না? আরো জোরে হঅ না, ঠিক কিনা? নামাজ ফরন ফরিবো, কিন্তু নামাজ ইয়ানর ভিতরে মুস্তফার মহব্বত থন ফরিবো। ঠিক কিনা হঅ না? রোজা রাখন ফরিবো, রোজার ভিতর মুস্তফার মহব্বত থন ফরিবো। জাকাত দন ফরিবো, জাকাতর ভিতর মুস্তফার মহব্বত থন ফরিবো। হজ গরন ফরিবো, ইয়ানর ভিতর মুস্তফার মহব্বত থন ফরিবো। হজ গইত্তো যাই মদিনা শরীফ যন ফইত্তো ন, মদিনা শরীফ যন ন, হজর অংশ ন, এইল্লে হই মক্কাত্তুন চলি আইস্যে দে বউত বড় বড় গর্দভ অল, বেআক্কল অল যেগুন আছে, হজ কবুল অইয়ে দে না? আঁর পেয়ারা নবী মুস্তফা হঅদে, মান জাআল হজ, যারা হজ গরিবল্লাই আইস্যে, ওয়ালাম ইয়াজুরনি, ইতারা আঁই নবী মুস্তফার দরবারত আইনা আঁর লয় সাক্ষাৎ ন গরে, ফাকাদ জাফানি, ইতারা হজ গইত্তো আইস্যে দে ন, ইতারা দেশত এক্কান সেল আনি আঁই নবীর বুকুত মারি দিয়ে দে। ঠিক কিনা হঅ না? এই হজ কবুল অইবো না? হজ কবুল অইবো দে হঁত্তে, যেত্তে ইয়ানর ভিতর মুস্তফার মহব্বত থাইবো। ঠিক কিনা হঅ না? আরো জোরে হঅ না। আরেক্কান হতা হই। হইয়ুম না? পেয়ারা হাজিরিন, আঁর রসুলে জান্নাতর মালিক। উইতারা শিরিক হঅদে, আঁরা ইন হইদ্দে। উইতারা কি হঅদে? দেইক্কোনি, সাদেক হুজুরে শিরিকি হতা হঅদে। জান্নাত বানাইয়ে দে খোদা, কিন্তু মালিক অইয়ে দে হন? তারা ন মাতদ্দে, মালিক হন? আঁর রসুল, আঁর রসুল জান্নাতর মালিক। বুঝিলাম কেনে? ওয়াবি অলর উগ্গা বড় ইতারার পীর সাব আছে। ইবার নাম অইলদে মৌলানা তারেক জমিল। তারেক, ইবার বাড়ি পাকিস্তান, বাড়ি হন্ডে হন? পাকিস্তান। ইবা উগ্গা কিতাব লেইক্কে, ইবা বউত কিতাব লেইক্কে। তেন্তে তার কিতাবর ভিতরে এক জাগাত মাঝে লেখেদ্দে, হদ্দে আঁর রসুলে মেরাজর রাতিয়ে, মেরাজত যাদ্দে চতুর্থ আসমানত ঈসা আলাইহিস সালামর লয় দেখা অইয়ে। সুবহানাল্লাহ হঅ না। মেরাজ ইয়ান ইতারা এহনর গুনে ন মানে, এহনর গুনে কি? ইতারার মুরব্বি অলে মাইন্যে হঅ না, ইতারার মুরব্বি অলে। এ কারণে মেরাজর তিন্নান অংশ। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। ডিগ্রি ক্লাসর মাঝে উগ্গা কিতাব ফড়ায়। ওয়াবি জামাতি সুন্নি বেক্কুনর মাদ্রাসাত কিতাব ইবা ফড়া, ইবার নাম অইলদে শরহে আকায়েদে নাসাফি। এই কিতাবর ভিতরে মেরাজর হতা বয়ান গইত্তো যাই লেখেদ্দে, আঁর নবী মক্কা শরীফত্তুন দে বাইতুল মুকাদ্দাস গিয়ে, এই ইয়ান, এই মেরাজ ইয়ানরে মানন্নান, ইয়ানরে মানন্নান ফরজ। আঁর পিয়ারা নবী মুস্তাফা সরকারে কায়নাত মক্কা শরীফত্তুন বাইতুল মুকাদ্দাস গিয়ে, ইয়ান নস্সে কতঈ দ্বারা, ইয়ান দলিল আদিল্লার মাধ্যমে প্রমাণিত। অতএব এই মেরাজ ইয়ানরে মানন্নান কি হঅ না? ফরজ। মেরাজ ইয়ান মানন্নান কি? ফরজ। আর ইয়ানরে অস্বীকার গরন্নান কুফরি। ইয়ানরে অস্বীকার গরন্নান কি হঅ না? কুফরি। ইয়ান আকায়েদে নাসাফির মাঝে লেইক্কে দে, মেরাজর চ্যাপ্টারর মাঝে, ইবা ডিগ্রি ক্লাসত সুন্নি অলে জামিয়াত যেল্লা ফড়ায়, ইতারার জমরিয়া বড় মাদ্রাসাত, আটহাজারী মাদ্রাসাত, একই কিতাব ইতারা ফড়া, কিন্তু ফড়নর ফরও কিতাবর হতাগিন ন মানে, ঠিক কি না হঅ না? কুফরি। আচ্ছা, কুফরি, গুনাহ গইল্লে আল্লাহ তওবা গরিবার সিস্টেম রাইক্কে। কবিরা গুনাহ গইল্লে তওবা গইল্লে গুনাহ মাফ অইত ফারে, কিন্তু কুফরি গইল্লে তওবা গইল্লে কুফরি মাফ অইতো ন। তো ইয়ানর শাস্তি কি? হদ্দে ইয়ানর শাস্তি দি ইতারে ডাইরেক্ট কতল গরি দঅ। ইতারে ডাইরেক্ট কি গরি দঅ? কতল গরি দঅ। গুস্তাখে রসুল কি শরঈ সাজা, ইমামে আলা হযরত এই কিতাব লেখিয়েনে স্পষ্টভাবে 100খান দলিল এই কিতাবর ভিতর আগাগোড়া আনিয়েনে প্রমাণ গরি দিয়ে, ইতার বিচার অইয়ে দে কতল গরি দঅন। ইতার লগে মুসলমানর লগে, ইমানদারর লগে হনো আতাত অই ন ফারে, হনো স্যাক্রিফাইস অই ন ফারে, হনো স্যাক্রিফাইস অই ন ফারে। ইতার শাস্তি অইয়ে দে ডাইরেক্ট ইতার গর্দান উড়াই ফেলন। ঠিক কিনা হঅ না? এত বড় বড় বেআক্কল অলে আঁর নবীর শানর বিরুদ্ধে হতা হইয়েনে এই দেশত বাঁচি থাইল কেনে? আঁরা কেনে ঘরত বই বই ঘুম যাইর? সচেতন অনর প্রয়োজন আছে না নাই? ঘরে ঘরে এইল্লা আঁর নবীর মিলাদর আয়োজন গরনর প্রয়োজন আছে না নাই? তো ইবা লেখেদ্দে চতুর্থ আসমানত ঈসা আলাইহিস সালামর লগে দেখা অইয়ে। চতুর্থ আসমানত ঈসা আলাইহিস সালামর লগে কি অইয়ে? আঁর রসুলুল্লাহ। তো আঁর রসুলরে ঈসা আলাইহিস সালাম তিয়া গরাইয়ে। ইয়া রাসূলুল্লাহ, আঁই ঈসা আলাইহিস সালাম অনর লগে এক্কান হতা হইতাম চাইর। আঁই আগে দুনিয়াত গেইলাম দে নবী হিসাবে। আল্লায় আঁরে দুনিয়াত্তুন এই চতুর্থ আসমানত তুলি লই দিয়ে দে, আখিরি জমানাত আবার অনর উম্মত অই দুনিয়াত যাইবার লাই।